on your arm also. Cheti velu meeda focus cheyandi. So you can feel the energy in the palms. చేతిలో ఎనర్జీ తెలుస్తుంది మనకి. టుడేస్ థీమ్ ఇస్ ఎస్టర్డే వి లెర్న్ డోంట్ కంపేర్ విత్ అదర్స్ కంపేర్ విత్ అవర్ ఓన్ సెల్ఫ్. అది నిన్న థీము. ఈరోజు థీమ్ వచ్చి లెర్న్ ఫ్రమ్ అదర్స్. మనం సొసైటీలోనే ఉంటున్నాం కాబట్టి వీ హ్యావ్ టు మూవ్ విత్ ద పీపుల్. అందరితో కలిసి ఉండాలి. సో ఉండాలి కాబట్టి దాంతో దానిలో కలిసి ఉన్నప్పుడు లెర్న్ ఫ్రమ్ అదర్స్. ప్రతి ఒక్కళ్ళలోనూ యునిక్ క్యాపబిలిటీ ఉంటుంది. మంచి చెడు రెండు ఉంటాయి. సో మంచిని తీసుకోవడం ఎట్లా అనేది ఈరోజు థీమ్. మంచిని చూడడం, మంచిని తీసుకోవడం. చెడు మీద ఫోకస్ ఎక్కువ చేయకుండా మంచి మీద ఫోకస్ చేయడం అనేది ఈరోజు థీమ్. కీప్ బ్రీతింగ్, సిట్ అప్ స్ట్రైట్. Close your eyes. Just focus on your own breath. Your body meede focus cheyandi. Class lo forget about your work, your corona, your family, kids, just for this 1 hour. We're going to focus on our body and mind and breath. Just 1 minute, I will not say anything. Just keep quiet and observe yourself, your body. Slowly open your eyes. And release the mudra. So, వచ్చిన వాళ్ళకి ఈ ముద్రలో మెడిటేషన్ చేసామండి. ఇది హ్యాండ్ జెస్చర్స్. నౌ లెట్స్ డూ ద వార్మ్ అప్. ఈ రోజు సూర్య నమస్కార్ వీకెన్ విల్ ట్రై అండ్ సీ హౌ మెనీ ఆఫ్ యూ కెన్ డూ ఇట్. సూర్య నమస్కారం ఎంతమంది చేయగలుగుతారో చూద్దాం. మన స్టామినా ఎట్లా ఉందా ఈరోజు. ఆ రోజు వెరీ సింపుల్ ఎక్సర్సైజ్ ఇవి చెప్తున్నాము. ఈరోజు వార్మప్స్ తో పాటు అది చేద్దాం. లెట్స్ స్టాండ్ అప్ ఎవ్రీవన్. కాళ్ళు దగ్గరగా పెట్టుకోండి. ఫీట్ టుగెదర్. ఇన్హేల్, శ్వాస తీసుకోవడం. ఇంటర్లాక్ యువర్ ఫింగర్స్.
toes up. Exhale. Inhale. Gaali pelchatam. Mana toes meeda nunchogalite nunchovatam. And exhale. Again inhale. Stretch up. Breathe in. Just keep doing only two more times. Inhale. Stand up. Stretch your arms. Andaru cheyalandi. Idi kurchuni vinne class kaadu. Everybody should do it. Ekku cheyalakapoyina తక్కువైనా చేస్తా ఉండాలి. బాడీ వీ హ్యావ్ టు కీప్ మూవింగ్ అవర్ బాడీ. కూర్చునైనా చేయండి, నుంచునే శక్తి లేదు అని అనుకుంటే గనక. ఓకే, ప్లీజ్ పార్టిసిపేట్ అండ్ కీప్ డూయింగ్. ఇన్హేల్ అప్, స్ట్రెచ్ అప్. అందరూ లేచి నుంచోవాలి, లేకపోతే కూర్చునైనా జస్ట్ కీప్ మూవింగ్ అండి. స్లోగా అయినా, వెరీ స్లోలీ యూ కెన్ మూవ్ ద బాడీ. ఇన్హేల్, బ్రీదింగ్ తోనే మనం గాలి పీల్చుకోవడం, గాలి వదలటం, ఈ క్లాస్ అంతా కూడా అంతే, గాలితోనే మనం వర్క్ చేస్తున్నాం. మైండ్ అండ్ బాడీ, మైండ్ ఎక్కడికి తీసుకెళ్ళకూడదు, ఇక్కడే క్లాస్ లోనే. నౌ ఇన్హేల్ అప్, ఎక్సేల్ సైడ్ సైడ్ వేస్. ఇన్హేల్ అప్, లెఫ్ట్. Inhale, up and right. Stretch meek teliyali. Inhale up. Stretch ante ikkadi nunchi ee body part stretch anta teliyali. Gaali peelchatam teliyali. We are expanding our lungs. Upatithulu expand chesukodu. Left. Inhale up. Keep moving andi. Don't just watch. Very simple to do it. Idi manam gaali peelchukodam pakkaki right side and again up and left. Keep moving your body, keep breathing. Take a deep breath in. Please participate everybody. Nemmadiga aina kurchunaina nemmadiga cheyochu. Okay, the next one. Rodu chetlu mana heart daggara pettukodam majlo. Breathe in. Breathe out. Enaki. Breathe out. Breathe in. Inhale. Exhale. Inhale. Exhale. Inhale. Inhale. Take a deep breath in. Exhale. Inhale. Exhale. Inhale. Straight gut. Enaki. Breathing తీసుకోవాలండి. గాలి గట్టిగా పీల్చుకోవడం, చెయ్యి వెనక్కి పెట్టడం. అప్పర్ బాడీ మూవ్ అవుతుంది, మన హిప్స్ మూవ్ అవ్వదు. Okay, keep doing. Inhale, take a deep breath in. Cheya straight ga petti move cheyadu. Chaala mandi participate chestunnaru. Very good. Idedo attendance kosam kadandi. We have to keep moving and get ourselves healthy and happy. Okay. Next one. Now we are going to stretch up. Enta paiki elagalite anta paiki. Keep stretching our body and back bend and breathe out. Breathe in and breathe out. Breathe in. Breathe out. Breathe in.
breathe out. Back, left. గాలి పీల్చుకున్నప్పుడు వెనక్కి మూవ్ చేయడం బాడీ, వదిలేసేటప్పుడు ముందుకి. బ్రీదిన్, నించో లేకపోతే కూర్చునైనా చేయొచ్చు, వెరీ గుడ్. బట్ కీప్ మూవింగ్ అండ్ కీప్ బ్రీదింగ్ అండ్ కీప్ మూవింగ్. ఇట్ విల్ హెల్ప్ అవర్ బాడీ మైండ్. Keep breathing two more times. Please participate. Andukane koncham mundu demo ichi, I'm just watching. Demo ichin tarvata. Breathing in and breathing out. Okay. Now shoulders. Let's interlock your fingers. వెనక్కి పెట్టుకుని బ్రీదిన్ అండ్ బ్రీద్ అవుట్. ఎక్స్పాండ్ యువర్ చెస్ట్, ఎక్స్పాండ్ యువర్ షోల్డర్స్, ఎల్బోస్ ముందుకి. బ్రీదిన్ అండ్ బ్రీద్ అవుట్. బ్రీదిన్, ఇన్హేల్ అండ్ ఎక్సేల్. ఇన్హేల్ అండ్ ఎక్సేల్. ఇన్హేల్ అండ్ ఎక్సేల్. Two more rounds. Inhale, exhale. Now shoulder rotation. Inhale, exhale. Inhale ante munduki, exhale enaki. Complete rotation. Manam breathing tone nandi ide maamulu drill kaadu idi. So we are adding the breath. Inhale. Inhale and exhale. Keep moving. Inhale and exhale. See the breath, how it is. Our oxygen level will increase for sure. Idi sincere ga chesthe andi breathing exercises anni kuda. Now do the reverse. Enkal nunchi munduki. First we start with the back and front. Back and front. Yeah, some of them are doing very good. Chala fast ga cheyagalutunnaru. Very good. Back and front. Back and front. Keep breathing andi. Breathing tone. Everybody please participate. Okay. Relax. Now with the knees. Knees rendu daggar pettukoni. Keep moving. Rotate right. And left. Rendu knees, right, left. Again, kaalu. Just ankle rotation. Padam rotation, ankle. Right and left. Anti-clockwise, clockwise. Now left, clockwise, ankle rotation, anti-clockwise. Manam madavathu ippudu. Left and right. Keep your balance. Keep breathing. Breathing marchipothandi. Swasatone work chesedi manam class lo. Okay, now breathe in. Nina nechukunnamu chair meedu kurchunnattu imaginary chair. Exhale. Inhale. Exhale. First nechukunetappudu kaalu dooranga aina pettin parvaledu. Inhale up. Inhale up ante ఈ బాడీ అంతా పైకి స్ట్రెచ్ చేయాలి. చేతులు ఒకటే కాదు, బాడీ, అప్పర్ బాడీ. ఇన్హేల్, ఎక్సేల్.
inhale chetula straight ga petti pai ki biceps chevulu ga anukuni undali exhale inhale exhale inhale gaalu late exhale inhale एंतवरकूर्चोगलते अंद चेर मीद कुर्चुन बट सी नी सर्जरी नी जॉइंट पेन अट्ला डोंट डू इट अंडी दीन बॉडी बट्टी चेस्ता एनी सर्जरी एनी पेन स्ट्रेच अप वेरी गुड गाल पीलचुकोवडं मर्चिपोवद्दु Keep breathing. Inhale up and exhale down. Inhale up. ఇది మీకు పొట్ట అది అట్లా ఉన్నాయని కరుగుతాయండి. So fat also it can burn. ఈ దీని వల్ల. Inhale, exhale దీని వల్ల. Okay, relax. So this is the relaxation pose. రెండు చేతులు బై ద సైడ్ అబ్జర్వ్ యువర్ రెస్పిరేటరీ సిస్టమ్ చెస్ట్ అంతా అబ్జర్వ్ చేయండి నెక్స్ట్ వన్ ఇది కూడా స్లోగా మీకు ఎంత వరకు చేయగలిగితే అంతవరకు సో 12 స్టెప్స్ అండి ఇది దీని ఇది చేయడం సో దిస్ ఇస్ ద స్టార్టింగ్ పొజిషన్ 6 స్టెప్స్ రైట్ సైడ్ 6 స్టెప్స్ లెఫ్ట్ లెఫ్ట్ ఉంటుంది సో ఇన్ హియర్ బ్యాక్ బెండ్ ఇన్ హియర్ 2 3 3 left leg back right leg back sorry रनिंग पोजिशन लॉन्च पोज दिस वन 8 9 12 సో ఇది ఎండ్ రౌండ్ సో లెట్స్ డు స్లోగా 1 by 1 చేద్దాం అప్పుడు 1 So wait here. 2 inhale, inhale, back bend. 3 ఇది ఎంత వరకు అందగలితే అంత వరకు కంప్లీట్ ఇట్లా అందుతుంది ఒకరికి కంప్లీట్ ఇలా ఉంటుంది లేకపోతే ఇలాగా బట్ ట్రై టు బెండ్ సో వన్ పంచడానికి ట్రై చేయండి కీప్ హోల్డింగ్ 3
Now four, right leg back. So running low, launch position. Four. Head up. Keep breathing. And next one, fly. Push up PC at the starting position. Idi. Next, idi hips pike untadandi. Migtha anta chest and mana chin, everything on the floor. Next, head up, inhale, keep breathing, exhale. Right leg forward. Lunge position enough chasing me. Head up. Keep breathing. Next. ఇట్లానే ఉండొచ్చండి మీరు ఎంత వరకు బట్ కీప్ బ్రీదింగ్ దిస్ ఈజ్ ఆల్సో రిలాక్సేషన్ పోజ్ లెవెన్ ట్వెల్వ్ Relax. We'll do two more rounds, Sandy. This one. One. Two. Stretch back. Three. Forward bend. Can do this one or here. ఇక్కడ ఎలా అయినా ఎంత వరకు ఉండగలిగితే అంత వరకు రైట్ లెగ్ బ్యాక్ లాంగ్ పొజిషన్ హెడ్ అప్ కీప్ బ్రీదింగ్ Next plank. Next everything only knees up, just on the ground. Head up. Keep breathing. Next. కాలు గ్రౌండ్ కాలు అంటుంది లేకపోతే పైకి వచ్చినా పైకున్నా పర్వాలేదు
chin to chest. Keep breathing. Right leg forward. Lot of pressure. Keep breathing. Bend. Keep breathing. Back bend. Inhale. Exhale. Now relax. Relax in sitting, Andy. ఆర్ శవాసన రిలాక్స్ ఇన్ శవాసన అది పడుకోవడం కంప్లీట్ గా నేల మీద జస్ట్ లైడ్ డౌన్ ఆన్ ద ఫ్లోర్ సో ఫ్లోర్ మీద పడుకోవడం కూడా దాట్ ఈస్ ఆల్సో సైన్స్ బిహైండ్ ఇట్ అండి పడుకోవడం వల్ల సో ఆ పడుకున్నప్పుడు యూ హ్యావ్ టు వెనకాల షోల్డర్ బ్లేడ్స్ అంటారు కదా అవి ఆనాలి షోల్డర్స్ కూడా ఆనాలి నేలకి దెన్ యూ ఫీల్ రిలాక్సేషన్ ఆ పడుకున్నప్పుడు పడుకున్నప్పుడు కూడా లై డౌన్ అంటే ఊరికే వాలినప్పుడు కూడా వి ఫీల్ టెన్స్డ్ ఎందుకంటే బాడీ అంతా కూడా నేలకి ఆనిచ్చాం మనం కాళ్ళు ట్రై టు టచ్ ద ఫ్లోర్ పాదాలు టచ్ చేయడం హిప్స్ టచ్ చేయడం నీస్ వెనకాల కాఫ్స్ టచ్ చేయడం మొత్తం అంతా బాడీ అంతా ఫ్లోర్ కి టచ్ అయ్యేలాగా పడుకోండి సో దట్ ఈస్ ద కంప్లీట్ రిలాక్సేషన్ వెనకాల షోల్డర్ బ్లేడ్స్ నడుము మొత్తం అంతా కూడా టచ్ అవ్వాలి షోల్డర్స్ ఎస్పెషల్లీ మన షోల్డర్స్ పడుకున్నప్పుడు తల ఆర్మ్స్ బై ద సైడ్ చేతులు పక్కన పడుకున్నప్పుడు పక్కన పెట్టండి అండ్ సీ ద రిలాక్సేషన్ నౌ మీరు రోజు పడుకున్నదానికి ఇప్పుడు పడుకున్నదానికి డిఫరెన్స్ ఉంటుంది చూడండి ఎందుకంటే ఇఫ్ యూఆర్ సిన్సియర్ ఎనఫ్ మనం అన్ని స్ట్రెచెస్ అన్ని చేసిన తర్వాత పడుకుంటే యూ ఫీల్ యూ గెట్ అ డిఫరెంట్ ఫీలింగ్ మనకి నిద్ర రాదు రాదు అంటారు ఎందుకు రాదు ఇవన్నీ చేస్తే నిద్ర ఊరికే వచ్చేస్తుంది మనకి పాదాలు కూడా ట్రై టు టచ్ ఫ్లోర్ మీద నేల మీద టచ్ చేయడానికి చూడండి Keep relaxing your body. Turn your right side. పడుకున్నప్పుడు కూడా తొందరగా ఇది లేవద్దండి ఎస్పెషల్లీ మీకు ఏమైనా వర్తికో అనేది ఉంటే చాలా మందికి తెలియట్లేదు సడన్ గా బెడ్ మీంచి ఇలా పొడుగ్గా ఇట్లా పొడుగ్గా అంటే ఎలా అనాలి సడన్ గా స్ట్రైట్ గా లేచిపోతున్నారు అట్లా కాదు టర్న్ యువర్ రైట్ సైడ్ ఒక్కసారి కొంచెం రైట్ సైడ్ పడుకుని చేతి సపోర్ట్ తో లేవండి దట్ గివ్స్ యూ చాలా రిలాక్సేషన్ ఉంటుంది సడన్ గా లేచిన దానికి మీరు పక్కకి తిరిగి లేచిన దానికి వత్తిగో వాళ్ళు తప్పకుండా పాటించాల్సింది
మీకు వత్తిగా ఉంటే గనుక సడన్ గా లేవడం అనేది చాలా తల తిరిగిపోతుంది అన్నమాట వాళ్ళకి సో వి హావ్ టు బి వెరీ కేర్ఫుల్ పట్టుకో లేకపోయినా దట్ ఇస్ ద వే టు గెట్ అప్ అది రిలాక్సేషన్ ఇది సో నౌ లెట్స్ డు ద బ్రీదింగ్ ఎక్సర్సైజెస్ అండి సో ద ఫస్ట్ వన్ ఇది కొత్త వాళ్ళు ఎవరైనా జాయిన్ అయితే ఐ విల్ రిపీట్ అగైన్ డయాఫ్రామిక్ బ్రీదింగ్ అనేది సో మనం బ్రెత్ సరిగ్గా చేయకపోవటం వల్ల వచ్చే ప్రాబ్లమ్స్ అన్ని కూడా చాలా వరకు ఆక్సిజన్ లెవెల్ తో ఆక్సిజన్ పంపకపోవడం వల్ల అన్ని పార్ట్స్ ఆఫ్ ద బాడీ సో ఇది డయాఫ్రామిక్ బ్రీదింగ్ అంటే మన పొట్ట భాగం దగ్గర ఎలా చేయడం బ్రీదింగ్ అనేది అసలు పొట్టను మాడట్లేదు మనం చాలా వరకు గాలి పీల్చేటప్పుడు చేస్తూనే ఎక్కువ పీలుస్తున్నాము సో లెట్స్ లెర్న్ ఎలా చేయాలి అనేది సో బ్రీదింగ్ చేసేటప్పుడు అబ్డోమెన్ బల్జెస్ అవుట్ బ్రీద్ అవుట్ గోస్ ఇన్ బ్రీద్ ఇన్ బ్రీద్ అవుట్ మీరు పొట్ట మీద చేయి పెట్టుకుని ట్రై చేయండి లెట్స్ డూ 5 rounds బ్రీద్ ఇన్ బెలూన్ లాగా బుబ్బుతుంది బ్రీద్ అవుట్ బ్రీద్ ఇన్ అండ్ బ్రీద్ అవుట్ టేక్ ఎ డీప్ బ్రెత్ ఇన్ ఎక్స్పాండ్ Exhale. Inhale. Slowly. This is not a fast pace and very slowly. Inhale. Expand. Exhale. Lopal kelthun potta. Inhale. And exhale. Slowly. Be here. Concentrate in the class and inhale deeply. Meer potta mel pettukuntene meeku telustundi. Because idi kottaga nechukuntunnam kada. ఇది అసలు మనం యాక్చువల్ గా పుట్టినప్పుడు నేర్చుకున్న బ్రెత్ దిస్ ద నాచురల్ వే ఆఫ్ బ్రీదింగ్ చిన్నపిల్లలు చూడండి ఎప్పుడైనా ఎట్లాగా పీలుస్తారు గాలి యానిమల్స్ కూడా అలానే పీలుస్తాయి చూడండి డాగ్స్ అవి ఎలా పీలుస్తాయి ఓకే డూ 2 more rounds ఇన్హేల్ ఎక్సేల్ ఓకే నెక్స్ట్ చెస్ట్ తో ఎట్లా పీలుస్తున్నాం అనేది చెస్ట్ మీద చేయి పెట్టండి ఇన్హేల్ టేక్ ఎ డీప్ బ్రెత్ ఇన్ ఎక్సేల్ మనం ఇప్పుడు బాడీ టెంపరేచర్ తెలుస్తుంది ఆ బ్రీదింగ్ టెంపరేచర్ తెలుస్తుంది అన్ని యూ అబ్జర్వ్ యువర్ బాడీ ఇన్హేల్ అంటే ఈ పక్కన ఈ రిబ్ కేజ్ రిబ్స్ లో ఉంటాయి కదా లంగ్స్ ఇదంతా కూడా ఎక్స్పాండ్ చేయాలి ఊరికే ఇలాగిలా అంటే మనకేమీ రాదు కంప్లీట్లీ ఎక్స్పాండ్ యువర్ లంగ్స్ ఫిల్ ఇన్ యువర్ లంగ్స్ డాక్టర్ దగ్గరికి వెళ్తే గట్టిగాలుగా గాలి గట్టిగా పీల్చుకోండి అంటారు కదా అలా ఎక్సేల్ సిట్ అప్ స్ట్రైట్ ఇన్హేల్ కూర్చున్న వాళ్ళు కూడా చేయండి ఎక్సేల్ బెడ్ మీద వాళ్ళు కూడా హాస్పిటల్ వాళ్ళు కూడా చేయొచ్చు ఇన్హేల్ Exhale. Inhale. 2 more rounds. Exhale. Inhale. Body ఎట్లా మూవ్ అవుతుంది చూడండి. Inhale. Exhale. Relax. So ఇది గుర్తుపెట్టుకోండి. So this is a way we have to breathe. ఇప్పుడు ఏ breathing exercise చెప్పినా. So the first one is కలక్షణి. దీనికి ఏంటంటే కళ్ళు మూసుకుని డెమో చేసినప్పుడు చూడండి అబ్జర్వ్ మీ తర్వాత డెమో అయిపోయిన తర్వాత లెట్స్ 2 rounds అన్నప్పుడు మీరు కళ్ళు మూసుకుని చేయండి ఇది మాత్రం అన్ని అన్ని బ్రీతింగ్ ఎక్సర్సైజ్ కళ్ళు మూసుకుని చేయడం నేర్చుకునేటప్పుడు నేను డెమో చేసినప్పుడు కళ్ళు తెరిచి చూడండి మీకు డౌట్ వచ్చినప్పుడు తెరవచ్చు దీంట్లో ఇన్హేల్ ఆటోమేటిక్ గానే చేస్తాము ఎక్సేల్ గాలి వదిలేటప్పుడు మాత్రం ఫోర్స్ గా గాలి వదులుతాం అనమాట ఇట్ ఈస్ వెరీ ఫాస్ట్ పేస్డ్ మీకు హార్ట్ ప్రాబ్లం గానీ స్టంట్ గానీ ఎనీ కైండ్ ఆఫ్ ఎ సర్జరీ సో చాలా స్లోగా చేయండి చేయకపోతేనే బెటర్ చేయాలనుకుంటే స్లోగా చేయండి హై బీపీ ఉన్న వాళ్ళు కూడా సో స్లోగాను ఫాస్ట్ గాను కూడా చూపిస్తాను మీడియం పేస్ లో ఇన్హేల్ ఎక్సేల్ చేసేటప్పుడు
సో అట్లా ఇది క్లాస్ కు వచ్చేటప్పుడు ప్లీజ్ స్నానం చేసి రావడం బెటర్ అండి క్లాస్ కి ఎందుకంటే ముక్కులో కూడా క్లీన్ చేసుకోండి క్లియర్ గా అనేది ఇట్లా మీరు స్నానం చేసినప్పుడు బ్రష్ చేసినప్పుడు క్లీన్ చేసుకోండి ఎవ్రీ సింగిల్ డే అప్పుడు మనం బ్రీదింగ్ చేసినప్పుడు ఫుల్ గా గాలి లోపలికి వెళ్ళడం రావడం తెలుస్తుంది లేకపోతే ఇక్కడ ఆ ముక్కులో ఉన్న ఆ ఫ్లెమ్ ఏదైనా ఉన్నా కానీ మీకు అదంతా కొడుకొత్తులో ఉన్న ఫ్లెమ్ ముక్కులో ఏమైనా ఉంటే అడ్డుపడి ఇంకా మీకు బ్రీదింగ్ ఎంత చేసినా వెళ్ళదన్నమాట ఆక్సిజన్ లోపలికి సో అందుకని క్లీన్ కంప్లీట్లీ నోస్ట్రల్స్ అండ్ దెన్ థ్రోట్ మొత్తం బాడీ అంతా కూడా సో లెట్స్ డూ 10 రౌండ్స్ అండి స్లోగా అండ్ దెన్ ఫాస్ట్ గా relax so ముక్కులో నుంచి ఏదో చీత్తున్నట్టు వదిలేయాలి గాలి ఫోర్స్ గా తీసుకోవడం ఆటోమేటిక్ గా జరుగుతుంది ఫోర్స్ గా వదిలేయాలి పొట్ట పైకి కిందకి వెళ్తా ఉంటుంది ఓకే లెట్స్ డు 20 రౌండ్స్ ఈసారి స్లోగానే చేయండి చేయలేని వాళ్ళు బట్ సిట్ అప్ స్ట్రైట్ అండ్ బి ఆనెస్ట్ ఏది ఊరికే టైం పాస్ వద్దు లెట్స్ be honest and do the exercise inhale deeply మళ్ళీ కళ్ళు మూసుకోండి కళ్ళు మూసుకునే చేయండి లాస్ట్ రౌండ్ యాక్చువల్గా 60 రౌండ్స్ పర్ మినిట్ చేయాలి మనం ఇప్పుడే కొత్తగా చేస్తున్నాం కాబట్టి హావ్ టు గో స్లో అగైన్ ఇన్హేల్ టేక్ ఎ డీప్ బ్రెత్ ఇన్ చూడండి అప్పర్ బాడీ అంతా మీకు జస్ట్ అబ్జర్వ్ యువర్ బాడీ వర్టిగో హై బీపీ హార్ట్ ప్రాబ్లం ఇట్లాంటి వాళ్ళందరూ చాలా తక్కువ చేయాలి దాన్ని వర్టిగో వాళ్ళు ఆపేస్తే బెటర్ తల తిరగడం అట్లాంటివన్నీ ఉంటాయి మీరు సిన్సియర్ గా చేస్తే కనుక ఫోర్స్ ఎక్సలేషన్ అనమాట సో ఇట్ ఈస్ లిటిల్ బిట్ ఇంటెన్స్ బ్రీదింగ్ ఎక్సర్సైజ్ సో అది స్కల్ షైనింగ్ అండి ఇది చాలా బెనిఫిట్స్ దీని వల్ల any indigestion problem respiratory system any headache so this is all gets cleared idi cheyadam valla but forceful ga mukkuto odleto potta paiki kindiki paiki okay next to the second one kapalbhati and make a fist everybody idu matram cheppagalandi department ki chaala easy ga chesestunnaru idi andaru almost 95% cheyagalutunnaru So take a deep breath in slowly first inhale and then stretch cheyalandi slowly chestnam kada ani body loose ga pettaddu stretch up and exhale movement anta controlled movement andi loose movement kaadi devi kuda controlled mind tho control chesi breath tho control chese movement body movement ఎక్కడో ఆలోచిస్తూ ఉంటే మనకి పని అవుతుంది ఇక్కడ ఇక్కడే దృష్టి పెట్టి ఈ ఎక్సర్సైజ్ మీదే చేయాలి అప్పుడు కరెక్ట్ అలైన్మెంట్ కరెక్ట్ బ్రీదింగ్ అన్ని ప్రాపర్ గా చేయడం తెలుస్తుంది ఇన్హేల్ చూడండి మైండ్ పెట్టిన దానికి పెట్టిన దానికి ఎట్లా ఉంటుందో బాడీలో చేంజ్ ఇన్హేల్ అప్ స్ట్రెచ్ అప్ లంగ్స్ అన్ని గాలి ఫిల్ ఇన్ ద లంగ్స్ ఎక్సేల్ పైకి ఎత్తినప్పుడు ఇన్హేల్ కిందకి వచ్చినప్పుడు ఎక్సేల్ Inhale, slowly. Stretch up.
గాల్ పీల్చుకోవడం దట్ ఈస్ ఇంపార్టెంట్ ఎక్సేల్ అగైన్ త్రీ మోర్ రౌండ్స్ చేయండి ఆన్ యువర్ ఓన్ ఇన్హేల్ మైండ్ దాని మీదే పెట్టండి ఎక్సేల్ ఇన్హేల్ స్లోగా స్లో రౌండ్స్ ఇవి ఇన్హేల్ మైండ్ ఇక్కడే ఉండాలి బాడీ ఇక్కడే ఉండాలి బ్రెత్ ఇక్కడే ఉండాలి ఓకే లెట్స్ డూ ద ఫాస్ట్ రౌండ్స్ 10 20 30 రౌండ్స్ చేద్దామండి సో ఇన్హేల్ ఇలా ఉంటుంది బ్రెత్ అట్లా చేయాలి ఇన్హేల్ అన్నప్పుడు ఎక్సేల్ క్లోజ్ యువర్ ఐస్ అండ్ డూ 10 రౌండ్స్ రిలాక్స్ కళ్ళు మూసుకునే చేయండి చేసేటప్పుడు బట్ వాచ్ యువర్ బాడీ బాడీని బట్టి హార్ట్ ప్రాబ్లమ్స్ అది ఉన్న వాళ్ళు చాలా చాలా స్లోగా హై బీపీ ఓకే నౌ రిలాక్స్ లెట్స్ డూ ద సెకండ్ రౌండ్ ఈసారి 20 రౌండ్స్ అండి క్లోజ్ యువర్ ఐస్ మీ 20 రౌండ్స్ అయిన తర్వాత ఆపండి రిలాక్స్ ప్లీజ్ స్విచ్ ఆన్ ద వీడియోస్ అండి కొంతమంది సో దట్ ఐ కెన్ సీ చూస్తే తెలుస్తుంది మీరు సరిగ్గా చేస్తున్నారా లేదా అని ఇది వెరీ ఇంపార్టెంట్ మనం చేతులు ఎప్పుడు పైకి పెట్టాలి ఎప్పుడు కిందకి పెట్టాలి అవన్నీ కూడా అబ్జర్వ్ చేసుకోవాలి ఊరికే రెగ్యులర్ ఏదో డ్రిల్ లాగా చేయటానికి కాదండి ఈ బ్రీతింగ్ ఎక్సర్సైజ్ అన్నీ కూడా మన బాడీ ఇక్కడే ఉండాలి మైండ్ ఇక్కడే ఉండాలి బ్రెత్ ఇక్కడే ఉండాలి ఈ మూడు కలిపే చేయాలి ఓకే నెక్స్ట్ లాస్ట్ రౌండ్ 30 టైమ్స్ టేక్ ఎ డీప్ బ్రెత్ ఇన్ keep doing I just want to watch and can stop chesan nenu keep doing 30 rounds breathe in breathe out keep moving your body keep moving 30 rounds keep moving very good bed meer kuchinal ko chestnar adi that's the way to go and in class lo మీరందరూ ఎక్స్ట్రా ఎనర్జీతో వెళ్ళాలి డ్యూటీకి దట్స్ మై గోల్ ఇది ఈ కరోనా వల్లనే కాదు మామూలుగా కూడా వీఆర్ బిల్డింగ్ ఎనర్జీ ఇమ్యూనిటీ పెరగటం లైఫ్ లాంగ్ ఉపయోగపడతాయి ఇప్పుడు చేసేవన్నీ కూడా సో దెన్ జస్ట్ రిలాక్స్ వాచ్ యువర్ బ్రెత్ observe your heart rate your shoulders and your mind your head everything just observe how you are breathing okay the next one next two we are breathing in and breathing out mukkutone chestamu ee exercise it is a slow paced andi mukkuto chese tappudu slow ga we are focusing on the throat deentlo throat meeda concentrate chestam anamata mukkuto gaalu pilchatam mukkuto urleyatam but we are focusing on the throat
सो थ्रोट को मीटलते इला फोल्डिंग योर टंग टंग फोल्ड नोट हार्ट सर्फेस उ कदा అక్కడ పెట్టడం లేకపోతే జస్ట్ మామూలుగానే కూర్చోండి సో ఇది వెరీ స్లో మనం ఇది ముద్ర ఇది నేర్చుకున్నాం కదా సో ఆ దాంట్లో కూర్చోండి కూర్చున్నప్పుడు ఈ రెండు వేళ్ళు టచింగ్ ద థంబ్ ఈ రెండు స్ట్రైట్ గా ఉండాలి సిట్ అప్ స్ట్రైట్ Okay, now breathing in. ఇది ఒక 9 rounds అండి. We are breathing in. మన గురుకు పెడితే ఎట్లా ఉంటుందో అలాంటి సౌండ్ వస్తుంది గొంతు నుంచి. ఆ breathing గొంతు నుంచి వెళ్ళడం వదిలేయటం. Inhale, exhale, breath లో ఇక్కడ తెలుస్తుంది. Throat లో తెలుస్తుంది. ఓషన్ సముద్రంకి వెళ్తే ఎలా ఉంటాయో వేవ్స్ అట్లా అన్నమాట సో ప్లీజ్ క్లోజ్ యువర్ ఐస్ అండ్ లెట్స్ డు 9 రౌండ్స్ ఇన్హేల్ నౌ ఇన్హేల్ హోల్డ్ యువర్ బ్రెత్ 3 సెకండ్స్ కాలు పీల్చుకోకుండా ఉండండి 3 సెకండ్స్ 1 2 3 రిలీజ్ ఎక్సేల్ Inhale, hold, exhale. Inhale, chala slow ga undali di. Take a deep breath. Hold, exhale. Inhale, hold, exhale, make a sound. Inhale, hold. Four rounds chendi. Inhale, exhale, kalpi, ok round. Good, hear your breath, throat, ninchi. Kallu muskune chain, 4 rounds. Relax. Okay, next one. Next one mean adi mudra andi. Idi entante rendu I'll just show you. So ee rendu vellu itla untayi. అండ్ ఇది ముక్కుతో చేసేదన్నమాట సో వీఆర్ సెండింగ్ అవర్ బ్రెత్ లెఫ్ట్ నుంచి రైట్ కి రైట్ నుంచి లెఫ్ట్ కి మళ్ళీ లెఫ్ట్ లెఫ్ట్ ఇన్ లెఫ్ట్ అవుట్ రైట్ ఇన్ రైట్ అవుట్ అది ఫస్ట్ చేస్తాము ఇది చేసి 9 రౌండ్స్ చేసిన తర్వాత లెఫ్ట్ నుంచి పీల్చుకుని రైట్ కొదిలేయటం రైట్ నుంచి పీల్చుకుని లెఫ్ట్ కొదిలేయటం చేతుల ఉపయోగం ఏంటి అని అంటే సో చేతులు ఇప్పుడు ఊరికే నేను ఇలా చేశాను అనుకోండి లెఫ్ట్ నుంచి పీల్చి రైట్ వదిలేయటం రెండు ఓపెన్ ఉన్నాయి కాబట్టి రెండిట్లోంచి వెళ్ళిపోతాయి
సో ఈ చేతులు ముద్ర వల్ల ఏంటంటే ఇది పీల్చేటప్పుడు ఇది పెడుతున్నాను నేను ఇది మూసుకుంటే ఇంట్లోంచి వదలడానికి వీలు ఉంటుంది అందుకని ఈ చేతి వేళ్ళతో పట్టుకుంటాం మనం ఈ ముద్రలో సో ఫస్ట్ ది 9 రౌండ్స్ చేస్తామండి ఇది వెరీ రిలాక్సింగ్ దీన్ని చేసేటప్పుడు ఫస్ట్ 2 రౌండ్స్ నన్ను చూడండి తర్వాత కళ్ళు మూసుకుని మీరు చేయండి సో ఇది చేసేటప్పుడు అసలు సౌండ్ అనేదే ఉండదు ఇప్పటివరకు మనం సౌండ్ చేస్తా బ్రీదింగ్ చేసాం ఇప్పుడు డోంట్ మేక్ ఎనీ సౌండ్ రిలాక్సింగ్ గా ఉండాలి మన గాలి పీల్చటం వదిలేయటం కూడా లాంగ్ ఎక్సలేషన్ అన్నమాట ఎక్కువసేపు ఎందుకంటే తొందరగా స్లోగా పీలుస్తున్నాం కాబట్టి ఎక్కువ పీల్చొచ్చు అండ్ ఎక్కువ గాలి వదిలేయటం అది కాన్సన్ట్రేషన్ దీని మీద మైండ్ కూడా ఎక్కడే పెట్టండి ఎక్కడికి షికారికి పంపించద్దు సో బీ హియర్ మనం ఇక్కడే ఉండి ఇక్కడే బ్రీతింగ్ చేస్తాం ఓకే నౌ లుక్ ఎట్ మీ నౌ ఐమ్ ఇన్హేలింగ్ త్రూ ద లెఫ్ట్ లెఫ్ట్ నుంచి పీలుస్తున్నాను లెఫ్ట్ నుంచి వదిలేస్తున్నాను నౌ క్లోజ్ ద లెఫ్ట్ రైట్ రైట్ నుంచి పీలుస్తున్నాను రైట్ నుంచి వదిలేసాను మళ్ళీ ఐఎమ్ క్లోజింగ్ రైట్ Inhale through the left and exhale. Mali close chestunanu. Inhale right nunchi pelchutam right nunchi vadiletu. Now close your eyes and then do it very slowly. Kallu mooskuni cheyandi. Left nunchi pelchutam left nunchi vadiletu. తర్వాత లెఫ్ట్ ఇది క్లోజ్ చేసుకోవడం రైట్ నుంచి పీల్చడం రైట్ నుంచి వదిలేయడం చక్కగా రిలాక్సింగ్ గా కూర్చోవాలి దీనికి టైట్ గా కూర్చోవద్దు బాడీ జస్ట్ రిలాక్స్ స్ట్రైట్ గా వెన్నెముక తిన్నగా పెట్టుకుని కింద ఏదన్నా దిండు వేసుకోండి ఫస్ట్ స్టార్టింగ్ అప్పుడు అప్పుడు వెన్నెముక తిన్నగా ఆటోమేటిక్ గా వస్తుంది అసలు సౌండ్ చేయకపోతేనే మీకు రిలాక్సేషన్ వచ్చేస్తుంది ఇక్కడే పడుకున్నప్పుడు కూడా మీకు అంత రిలాక్సింగ్ గా ఉండదు మైండ్ Keep doing. Be very relaxing. Right inhale, right exhale, close the right. And left inhale, left exhale, close the left. And right inhale, right exhale, close the right. Again one more round. So andaru participate cheyalandi. Very relaxing. You can feel the difference. Ippude ee roje telustundi idi rendu moodu roju lagakkarla ee breathing ki meeku teliyadaniki. ఎవరైనా మాట్లాడినా కూడా ఇట్ ఫీల్స్ అగ్రివేటింగ్ గా అనిపిస్తుంది ఎందుకంటే మనం రిలాక్సింగ్ మూడ్ లో ఉన్నాం కాబట్టి అందుకనే నేను కొన్ని ఒక 4 రౌండ్స్ కి మాట్లాడలేదు సో నెక్స్ట్ రౌండ్ ఏంటంటే ఇప్పుడు 9 రౌండ్స్ చేశాం కదా 9 టైమ్స్ అంటే ఈ రౌండ్ లెఫ్ట్ రైట్ కలిపి ఒక రౌండ్ అండి సో 9 టైమ్స్ అంటే లెఫ్ట్ రైట్ ఒకటి అట్లాగా 9 టైమ్స్ రిపీట్ చేయడం సో సేమ్ థింగ్ సో ఇప్పుడు మారుస్తున్నాం ఇక్కడ నుంచి పీల్చుకుని రైట్ కొదిలేస్తాం రైట్ నుంచి పీల్చుకుని లెఫ్ట్ కొదిలేస్తాం సో కింద పిల్లో మీరు స్ట్రైట్ గా ఎక్కువసేపు కూర్చోలేరేమో ఫస్ట్ టైం చేసేటప్పుడు సో ట్రై టు హ్యావ్ ఎ పిల్లో అండర్నీత్ యూ కొంచెం అప్పుడు రిలాక్సింగ్ గా ఉంటుంది అండ్ పద్మాసనంలో కూర్చుంటే వజ్రాసనంలో దిస్ ఇస్ ద బెస్ట్ ఫర్ దిస్ ఇది చేయడానికి Okay, now we'll repeat.
inhale slowly sound cheyakunda exhale to the right nunchi odaledu inhale right exhale to the left nunchi odaledu again left inhale right inhale later again right inhale exhale left again left inhale exhale right again right inhale keep doing 5 more rounds Sunday బాడీ ఏదైనా డిస్కంఫర్ట్ గా ఉంటే యు స్టాప్ డూయింగ్ అండి కాళ్ళు స్ట్రెచ్ చేసుకోవాలి అట్లా అనిపిస్తే యు స్ట్రెచ్ యువర్ ఇది ఫీట్ అవన్నీ కూడా డిస్కంఫర్ట్ తో చేయకూడదు చాలా రిలాక్స్డ్ ప్రాణాయామం ఇది బ్రీతింగ్ ఎక్సర్సైజ్ సో కాళ్ళు ఏదైనా నొప్పులు అట్లా వచ్చినప్పుడు జస్ట్ స్ట్రెచ్ యువర్ ఇది లేకపోతే పోజ్ కూర్చోవడం చేంజ్ చేయండి కూర్చోవడం మేబీ వజ్రాసనంలో కూర్చోవడం అలా చేంజ్ చేయొచ్చు So you can move your body, but feel relaxed. Okay, relax. So next cheyaboyedi three sounds andi. We are making three different sounds. So ivi cheyadam valla meeku observe cheyandi. You can feel the difference. So okokka sound cheyadam valla body lo okokka chota aa sound resonate avutund anamata. Resonate ante dantlo em antaru spread avutund anamata aa sound. Sound vibration telustundi meeku. So adi aa అనేది ఈ మూడు సౌండ్స్ మనం వర్క్ చేస్తున్నాం ఈ రోజు సో ఆ అని అనడం ఎట్లా అనటం అండ్ దెన్ ముద్రాస్ రేపు చెప్తాను ఎందుకంటే ఇట్ విల్ బి మోర్ కన్ఫ్యూజింగ్ గా ఉంటుంది సో ఏదైనా మీరు కంఫర్టబుల్ దీంట్లో కూర్చోండి ఇప్పుడు వజ్రాసనంలో కూర్చోవచ్చు వజ్రాసనం అంటే మనం హిప్స్ దీని మీద పెట్టడం ఏమంటారు హీల్స్ మీద పెట్టడం హిప్స్ తీసుకుని వచ్చి అట్లా కూర్చోవచ్చు పద్మాసనం అంటే క్రాస్ లెగ్ పాసిమట్టం వేసుకుని కూర్చోవచ్చు మీకు ఏదైనా రిలాక్స్డ్ దాంట్లో కూర్చోండి సో ఇది సౌండ్ మాత్రం అబ్జర్వ్ చేయండి దట్ ఈస్ ద ఎక్సర్సైజ్ సౌండ్ ఎక్కడి నుంచి ఎక్కడికి మన బాడీలో తెలుస్తుంది అనేది ఆ అన్నప్పుడు విల్ టేక్ ఎ డీప్ బ్రెత్ ఇన్ స్లోగా మనం మేకింగ్ ఏ సౌండ్ స్లోగా సౌండ్ చేస్తా గాలి వదిలేస్తాం అన్నమాట అది ఇది చేసేది taking a deep breath in opening our mouth take a deep breath in సో నోరు ఓపెన్ చేసి గాలి వదిలేస్తున్నాం నోటి ద్వారా గాలి వదిలేస్తున్నాం గాలి పీల్చుకోవడం కాదు వదిలేయటం అనమాట సో అగైన్ డూ 5 రౌండ్స్ అండి ఈ రౌండ్స్ అయిన తర్వాత ఒక్కసారి నాకు చాట్ లో మీకు ఎక్కడ ఆ సౌండ్ ఎక్కడ ఆ వైబ్రేషన్ కనిపించింది ఇది తెలిసింది అనేది కొంచెం చాట్ చేయండి సో దట్ ఐ నో మీరు చేస్తున్నారా లేదా అనేది నాకు తెలుస్తుంది ఎందుకంటే అందరినీ మ్యూట్ చేశాం కాబట్టి నాకు సౌండ్ వినిపించదు కానీ మీకు ఆ వైబ్రేషన్ ఎక్కడ తెలిసింది అనేది చాట్ చేయండి ఓకే 9 టైమ్స్ అయిన తర్వాత ఓకే ఇన్హేల్
Take a deep breath in. Take a deep breath in. Slow and steady. Sound chedu anedi. Take a deep breath in. Open your mouth. After taking a breath in, keep exhaling. Slowga sound chedo. Exhaling. Deep breath in. Open your mouth. Deep breath in. Open your mouth complete ga. Apde a relaxation na sound resonation anni telustayandi. Don't feel shy. You can feel completely different idi body lo a vibrations. Take a deep breath. Inhale. Completely inhale. Open gut. Open your mouth. Baga vidiga open cheyali. Atla. Again inhale. నాకెక్కడ ఓపెన్ చేసినట్టుగా అనిపించట్లేదండి. జస్ట్ వాచింగ్ ద వీడియోస్ ఓపెన్. వెరీ గుడ్. చిన్నపిల్లలు నోరే చూపించమంటే చూపిస్తారు కదా, ఎంత ఫ్రీగా నోట్లా. ఫైవ్ మోర్ రౌండ్స్ అండి, సిన్సియర్ గా చేయాలి. టేక్ ఎ డీప్ బ్రెత్ ఇన్. ఇట్ ఫీల్స్ సో రిలాక్సింగ్ చేయడం వల్ల. ఓపెన్. Again, three more rounds. Inhale. Last round. Take a deep breath in. బాగా నోరు ఓపెన్ చేయాలండి. గట్టిగా అంటున్నావా లేదా అని కాదు, రిథమిక్ గా అంటున్నావా లేదా అని, స్లోగా. ఓకే, సో లాస్ట్ లో చాట్ చేయండి. అంటే మూడు రౌండ్స్ ఉన్నాయి, ఇంకొకటి బ్రీదిన్ చేసి. విఆర్ టేకింగ్ ఎ డీప్ బ్రెత్ ఇన్. పొట్ట లోపలికి వెళ్తుందండి ఎక్సేల్ చేసినప్పుడు. మనం ఇందాక నేర్చుకున్నాం కదా, ఇన్హేల్ చేసినప్పుడు ముందుకి, ఎక్సేల్ చేసినప్పుడు వెనక్కి. సో పొట్టను కూడా అబ్జర్వ్ చేయాలి, అబ్డోమన్ ని, అండ్ దెన్ ఈ బ్రెత్ ని కూడా అబ్జర్వ్ చేయాలి. ఇది కళ్ళు మూసుకుని చేయండి. బట్ నోరు రౌండ్, మన విజిల్ వేస్తే ఎట్లా చేస్తామో అలా రౌండ్ చేయాలి. చేసి చిన్నగా ఓపెన్ చేసి, దీన్ని పెద్దగా ఓపెన్ చేయక్కర్లా. ఎట్లా ఉండాలి? Okay, 8 rounds andi. Close your eyes. Inhale. Inhale, close చేసి
we are focusing on the breath ekkada sound ekkada ekkadiki velthundi body lo ekkada telustunda sound anedi observe cheyandi inhale gaali peelchukoni gattiga inhale again inhale three more rounds కళ్ళు మూసుకుని చేయాలండి కీప్ డూయింగ్ నేను మానేశానని మీరు మానేయద్దు 9 రౌండ్స్ ఫినిష్ చేయండి ప్లీజ్ పార్టిసిపేట్ ప్లీజ్ బి ఆనెస్ట్ అండ్ కీప్ డూయింగ్ బాడీ అబ్జర్వ్ చేయండి ఆ సౌండ్ ఎక్కడికి వెళ్తుంది అనేది బాడీలో ఒక్కొక్క సౌండ్ ఒక్కొక్క ఏరియాలో వెళ్తుంది మనకి రెజినేట్ అవుతుంది సో ద నెక్స్ట్ వన్ అనేదన్నమాట సౌండ్ సో ఈ రెండు డిఫరెంట్ పార్ట్స్ లో రెజినేట్ అవుతాయి మనకి ఆ ఊ కూడా సోమ్ కూడా డిఫరెంట్ పార్ట్ సో అది నాకు తెలియాలి మీరు చేస్తే మీకు ఎక్కడెక్కడ వచ్చింది ఆ సౌండ్ అనేది నాకు చాట్ చేయండి అన్న తర్వాత చూద్దాం So last one, take a deep breath in. M sound anamata, annadi aa sound ippudu chesedi. Take a deep breath in. Inhale deeply, close your eyes. Very relaxing breath andi. Sit straight and do 7 more rounds on your own. Inhale. Smile on your face. Tension ga mohu moochukuni atla kadandi. Very mandahasam antaru ka telugulo. So atla undali mana face. Ippudu chesetappudu anta kuda relaxing. Emi tensions pettukokoddu. Ee chesetappudu. 7 more rounds. Breathe in. Again, breathe in. Breathe in. Last rounds. Do on your own. Now relax. ఇప్పుడు ఒకసారి చాట్ చేయండి మీరు దీంట్లో మీకు ఆ అన్నప్పుడు ఊ అన్నప్పుడు ఎక్కడెక్కడ సౌండ్ తెలిసింది అనేది సో దట్ ఐ నో మీరు చేశారా ఎట్లా చేశారు ఎలా అనిపించింది అనేది తెలుస్తుంది నాకు ఎందుకంటే అంతమందిని అప్పుడు అన్మ్యూట్ చేస్తే మరి డిస్టర్బెన్స్ వస్తుంది సో యూ కెన్ చాట్ ఒకసారి చాట్ లో చేయండి ఆ అన్నప్పుడు ఎక్కడ సౌండ్ వచ్చింది ఊ ఎక్కడ సౌండ్ అనిపించింది బాడీలో అన్నప్పుడు ఎక్కడ సౌండ్ అనేది
తెలుగులో రాసినా పర్వాలేదు బట్ కీప్ టైప్ వాట్ యు ఫెల్ట్ అండి ఎలా అనిపిస్తుంది అనేది వినిపిస్తుంది కదండి అందరికి వినిపిస్తుందా మరి ఓకే ఆ సౌండ్ ఇన్ ద లెఫ్ట్ రిబ్స్ ఓకే ఊ సౌండ్ చెస్ట్ ఓకే ఇయర్స్ ఫేస్ మ్యామ్ ఓకే వెరీ గుడ్ ఆల్మోస్ట్ డన్ అండి చాలా వరకు మీకు తెలిసింది ఆ అన్నప్పుడు చెస్ట్ లో ఓ అన్నప్పుడు ఏంటి అనేది ప్లీజ్ కీప్ చాటింగ్ అండి మీకు తెలుస్తుంది నాకు తెలుస్తుంది అంటే మీరు కరెక్ట్ గా చేశారా లేదా అనేది తెలుస్తుంది మీరు చాట్ చేసినప్పుడు అంటే అది ఎక్కడ సౌండ్ రావాలి అనేది చెస్ట్ లో ఓకే చెస్ట్ లో ఏ సౌండ్ కి చెస్ట్ లో అనిపిస్తుంది అనేది చేయండి ఊ అన్నప్పుడు స్టమక్ లో ఓకే ఇంకా కీప్ టైపింగ్ అండి ఇంటరాక్టివ్ సెషన్ తెలుస్తుంది కదా లేకపోతే చేశారా లేదా అనేది తెలియదు నాకు అంటే చేయలేదా చాలా మంది ఓకే ఊ అన్నప్పుడు స్టమక్ చెస్ట్ లో ఆ అన్నప్పుడు చెస్ట్ లో ఓకే సో ఐ విల్ ఎక్స్ప్లెయిన్ ఎందుకంటే ఇంకా అట్లా చాట్ కోసం వెయిట్ చేస్తే చాలా టైం అయ్యేటట్టుంది మీరు కొంచెం ఫాస్ట్ గా ఉండాలండి ఇంటరాక్టివ్ ఉంటే నాకు తెలుస్తుంది మీరు చేస్తున్నారా లేదా దృష్టి పెడుతున్నారా లేదా అనేది ఆ ఇన్ ద స్టమక్ ఊ ఇన్ ద చెస్ట్ ఓకే ఆ అనేది అబ్డోమెన్ నుంచి లోయర్ పార్ట్ లో తెలుస్తుంది పొట్ట నుంచి మన నావెల్ ఉంటది కదా అక్కడి నుంచి కింద కాళ్ళు ఇవన్నీ అక్కడ వైబ్రేట్ అవుతుంది ఆ అన్నప్పుడు మీరు కరెక్ట్ గా ప్రాపర్ గా చేస్తే ఊ అన్నప్పుడు అది పొట్ట నుంచి నావెల్ నాభి నుంచి పైకి థ్రోట్ వరకు సొమ్ అన్నప్పుడు మనకి హెడ్ లో తెలియాలి ప్రాపర్ గా చేస్తే హెడ్ అండ్ ద ఫేస్ అన్నప్పుడు మనకి లాస్ట్ ప్రాణాయామం లాస్ట్ బ్రీదింగ్ ఏం చేస్తాము సో అన్నప్పుడు మీకు తల మీద తలలోను అండ్ దెన్ ఫేస్ లోను తెలుస్తుంది సో అన్నప్పుడు సో యూ కెన్ ఫీల్ ఈ నాభి నుంచి నావెల్ నుంచి చెస్ట్ సో ఈ పార్ట్ తెలుస్తుంది మీకు ఆ అన్నప్పుడు ఆ స్టమక్ దగ్గర నుంచి కింద నుంచి కాళ్ళు ఇవన్నీ రెజినేట్ అవుతాయండి సో ఇది అబ్జర్వ్ చేసుకోండి నెక్స్ట్ టైము దీని వల్ల ఈ రెజినేట్ అవ్వడం వల్ల ఈ సౌండ్ యు ఫీల్ డిఫరెంట్ ఎనర్జీ ఇది మీకే తెలుస్తుంది ఆ డిఫరెంట్ ఎనర్జీ ఏంటంటే ఇట్స్ లైక్ ఎ పాజిటివ్ ఎనర్జీ అండ్ యూ ఫీల్ మోర్ యాక్టివ్ ఇది చేయడం వల్ల సో ఇన్హిబిషన్ తో ఆ అనడానికి నోర్ తెరవడానికి మనకి ఆ ఇన్హిబిషన్ ఉంటే మనం చేయలేము సో ప్లీజ్ బి లైక్ గొంతులో పొట్టలో చెవిలో ఓకే అది ఈ మూడు సౌండ్స్ చేయడం వల్ల సో లెట్స్ జస్ట్ close your eyes and do the meditation so idi andi poddunna chesina mudra apana mudra so deentlo kurchunnam meeku nidra pattatledu nidra pattatledu ane samasyalu unte deento idi cheyochu calming yourself and getting energy also ivannitiki chaala benefits deen valla close your eyes Let's cool down our body and relax our body now. Close your eyes. Keep observing your palms, manara chetulni, mana swasani, body ni observe cheyandi. మైండ్ ఎక్కడికి తీసుకెళ్ళద్దు ఇక్కడే మీ బ్రీదింగ్ మీద చేతుల మీద బాడీ మీద పెట్టండి మైండ్
Keep breathing. Inhale and exhale. Just observe your breath. Inhale, exhale, ela chestunamo observe cheyandi. Forceful ga emi cheyatledu ippudu. Very relaxed, our body is very relaxed. Relax your face. Relax your chest. Relax your back. Relax your hands. Evana discomfort unte observe cheyandi body lo. ఎక్కడైనా పెయిన్ వస్తుందా, గాలి పీల్చుకోవడం కష్టంగా ఉందా, తలనొప్పిగా ఉందా, లేకపోతే హ్యాపీగా ఉందా? మైండ్ బాగా ఎనర్జైజ్డ్ గా ఉందా? బాడీ చేసిన తర్వాత జస్ట్ అబ్జర్వ్ ఎవ్రీథింగ్. కీప్ అబ్జర్వింగ్. సో ఈరోజు థీమ్ లెర్నింగ్ ఫ్రమ్ అదర్స్ అండి. సో చాలా మంది చాలా ఇరిటేటింగ్ క్యారెక్టర్స్ ఉంటారు సొసైటీలో, బట్ అందరిలోనూ ఒక మంచి గుణం ఏదో ఒకటి ఉంటుంది. దొంగలో కూడా మంచి గుణం ఉంటుంది, వాడు ఎంత ఎఫిషియెంట్గా చేయటం అనేది కూడా వాడికున్న టాలెంట్. సో అట్లా ప్రతి వాళ్ళలోనూ ఒకటైనా ఉంటుంది, బట్ అట్ ద సేమ్ టైమ్ దే హ్యావ్ ఎ డిఫరెంట్ టాలెంట్స్. ఆల్ ఆఫ్ అస్ హ్యావ్ ఎ డిఫరెంట్ టాలెంట్స్. So we need to learn from others. So mano observe cheyadam ekkuva nechukunte we can improve a lot. Mano improve avadaniki efficient ga pan cheyadaniki, efficient ga behave cheyadaniki, proper ga behave cheyadaniki, mana attitude maaradaniki, manaki prashantanga undadaniki telustundi. Manchi chudagalige idi unte pakkana vaalla meeda. మీ డిపార్ట్మెంట్ కాబట్టి మంచి అనేది దగ్గరికి రాదు, మీకు ఎక్కువ చెడే ఫేస్ చేయాల్సి వస్తుంది రోజు ఎవ్రీడే లైఫ్లో. బట్ ఆ చెడులో కూడా కొన్ని మంచి కనిపిస్తూ ఉంటాయి, మీరు అబ్జర్వ్ చేస్తూ ఉంటాయి మనుషుల్లో. సో వీ టేక్ ఓన్లీ ద గుడ్ థింగ్స్ ఫ్రమ్ అదర్స్ అండ్ వీ కాన్సన్ట్రేట్ ఓన్లీ ద గుడ్ థింగ్స్ ఇన్ అదర్స్. సో దట్ ఈస్ ద థీమ్. Keep breathing, close your eyes. Just feel the energy where it is going. Relax your whole body. Slowly open your eyes. ఎవరో డౌట్ అడిగారండి, ఎస్
is it good to do yoga after taking water or without drinking water? ఇప్పుడు కొంచెం కరోనాకి హైడ్రేట్ చేసుకోవాలి అని అంటున్నారు. ప్లస్ ఇంకొకటి మీరు మెడికేషన్ మీద అది ఉంటే కనుక ఎక్కువ హైడ్రేట్ చేసుకోవాలి వాటర్. ఇది 1 hour సెషన్, మోర్ దాన్ 1 hour జరుగుతుంది కనుక మీరు హైడ్రేట్ తాగి రావడమే బెటరు. బట్ నాట్ బిఫోర్ క్లాస్ ముందు తాగద్దండి. అట్లీస్ట్ 1/2 hour బిఫోర్ కొంచెం వాటర్ తీసుకునే రండి. మామూలుగా అయితే ఒక 45 minutes 1 hour ముందు వాటర్ తీసుకోరు యోగా చేసేటప్పుడు. ఎందుకనంటే మనం ఇప్పుడు చూడండి ఎంత బస్ట్గా చేసేటప్పుడు ఎంత ఫోర్స్ గా పైకి కిందికి అది ఎనర్జీ పైకి వెళ్ళడం కానీ అది ఫుడ్ తీసుకున్నా వాటర్ తీసుకున్నా మనం ఆ బ్రెత్ తీసుకోలేం. మీరు భోజనం చేసిన తర్వాత ఒకసారి గాలి పీల్చి చూడండి మనం చేసిన ఎక్సర్సైజ్లు ఎంత పెయిన్ఫుల్ గా ఉంటాయో. సో అది అన్నమాట ఎందుకు తీసుకోకూడదు అంటే ఆ డైజెషన్ ప్రాసెస్ లోకి వెళ్ళిపోతుంది బాడీ అంతా కూడా. మనం నీళ్ళు తాగినా గానీ అది ప్రాసెస్ చేయడానికి అందులో టాక్సిన్స్ అన్ని మన బాడీలో క్లీన్ చేయడానికి ఆ వాటర్ తో అట్లా ఇమీడియట్ గా మనం చెప్పకుండానే ఆటో అన్కాన్షియస్ గా బాడీ తన పని తను చేసేసుకుంటుంది. సో మనం ఇది మనం మళ్ళీ ఎగ్జర్షన్ పెడుతున్నాం బాడీ మీద. సో యూ ఫీల్ మోర్ చాలా ఎనర్జీ పోయినట్టు ఉంటుంది, చేయలేరు కూడా. సో అందుకని ఇప్పుడు ఉన్న సిచ్యువేషన్ కి ఒక 1/2 hour ముందు తాగిరండి కొంచెం వాటరు. మీరు ఎప్పుడు డీహైడ్రేట్ అయినట్టు అనిపించినా మధ్యలో కొంచెం తాగండి, సిప్ అయినా చేయండి. ఎందుకంటే ఇప్పుడు డీహైడ్రేట్ అయిపోతే వీ గెట్ ఇట్ టు డిఫరెంట్ ప్రాబ్లమ్స్ ఇప్పుడు ఉన్న సిచ్యువేషన్ లో. సో అందుకని జస్ట్ బీ కేర్ఫుల్. తర్వాత అయిన తర్వాత డెఫినెట్ గా ఇట్స్ గుడ్ టు డ్రింక్ వాటర్ యోగా సెషన్ అయిన తర్వాత. బట్ హైజీన్ అనేది చాలా ఇంపార్టెంట్ అండి దీనికి. ఈ బ్రీదింగ్ చేయడం ఊరికే క్లాస్ కి ఎలా ఉంటే ఎలా వచ్చేయడం అనేది అది మీకు పెద్ద ఎఫెక్ట్ ఉండదు. స్నానం చేసి రావడం అండ్ ముక్కు బాగా క్లీన్ చేసుకోవడం, గొంతులో ఎలాగూ మీరు ఇప్పుడు క్వారంటైన్ లో ఉన్నప్పుడు మీరు డెఫినెట్ గా రోజు చెప్పేదే ఇన్హేల్ చేయడం ఒక హ్యాబిట్ లాగా అట్లీస్ట్ ఈ 14 days. ఇప్పుడనే కాదు డిపార్ట్మెంట్ కాబట్టి మనం బయటకు వెళ్ళి ఎక్స్పోజర్ ఉంటది కాబట్టి ప్లీజ్ ఇన్హేల్ చేయండి, తప్పకుండా హెల్ప్ అవుతుంది. బాగా బాగా వేడివేడిగా కాదు బట్ మీరు టాలరేట్ చేయగలిగినంత వేడిలో టర్మరిక్ కానీ యూకలిప్టస్ కానీ నీమ్ కానీ ఇట్లా ఏదైనా న్యాచురల్ ఇంగ్రీడియంట్స్ వేసుకుని ఇన్హేల్ చేస్తా ఉండండి అట్లీస్ట్ 2x a day పొద్దున్న సాయంత్రం. ఇప్పుడు ఇది కూడా గార్గిలింగ్ కూడా ఇప్పుడు క్వారంటైన్ లో ఉన్న వాళ్ళకి డెఫినెట్ గా మీకు చాలా టైం ఉంది. సో మీకు ఎక్స్క్యూజే లేదు, టైం లేదు అన్న ఎక్స్క్యూజ్ లేదు. ఉన్న వాళ్ళు మాత్రం తప్పకుండా 2 times ఇన్హేల్ చేయడం, 2 times గార్గిల్ చేయడం, ఇది ఉప్పు నీళ్లు కొంచెం ఉప్పు వేసుకుని సాల్ట్ ఇది వేసుకుని రాక్ సాల్ట్ వేసుకుని టర్మరిక్ వేసుకుని చాలా డిఫరెన్స్ కనిపిస్తుందండి. సో ఈ పార్ట్ అంతా క్లియర్ అవుతుంది, ముక్కు అంతా క్లియర్ అవుతుంది రెండు చేయడం వల్ల. ఈ కరోనా వచ్చి మంది రెస్పిరేటరీ సిస్టమ్ ఎక్కువ పట్టుకుంటుంది కాబట్టి దీన్నే మనం ఎక్కువ వర్కౌట్ చేయాలి. యాక్చువల్గా ఇప్పుడు చేసిన దానివల్ల మీకు డెఫినెట్ గా మీకు వర్క్ ఎఫిషియన్సీ పెరుగుతుంది, మెంటల్ స్ట్రెంగ్త్ పెరుగుతుంది మీరు కరోనా అయిపోయిన తర్వాత. ఎందుకంటే మనం ఇవన్నీ ఈ 14 days అలవాటు అయిన తర్వాత యూ కెన్ సీ ద డిఫరెన్స్ ఇన్ లైఫ్ అండి. చాలా ఇదేదో మెరికల్ జరుగుతుంది అది ఇది అని కాదు, మీరందరూ కూడా ఎక్స్పీరియన్స్ అవ్వాలి. ఇది చెప్పడం వినడం కాదు, ఆ చేయడం వల్ల ఇట్ ఈస్ ఎ సైకలాజికల్ ఫిజియోలాజికల్ చేంజ్ అనమాట ఈ బ్రీదింగ్. అది ఇదేమి మ్యాజిక్ ఏమి లేదు. మనం బ్రెత్ పంపుతున్నాము, బ్లడ్ సర్క్యులేషన్ అవుతుంది, ఆ పంపింగ్ జరుగుతుంది, బ్లడ్ ప్రాపర్ గా వెళ్ళడం, ఆక్సిజన్ ప్రాపర్ గా వెళ్ళడం, దట్ ఈస్ వాట్ బాడీ నీడ్స్. ప్రాపర్ గా లిక్విడ్ ది మంచినీళ్ళు ఇవి తీసుకోవడం, ఎక్కువ వాటర్ తాగాలని అంటున్నారు కాబట్టి బార్లీ వాటర్ తాగొచ్చు. మీరు ఈ రైనీ సీజన్ కాబట్టి వెజిటబుల్ సూప్ తీసుకోవచ్చండి. నేను నిన్న చెప్పడం మర్చిపోయాను, నేను తాగుతుంటే గుర్తొచ్చింది నాకు. వెజిటబుల్స్ మీరు ఏదైనా దానికి అంటే చైనీస్ సూప్ అని మళ్ళీ వెళ్ళి యూట్యూబ్ లో చైనీస్ వెజిటబుల్ సూప్ అని టైప్ చేస్తే అది ఇంకొక అన్హెల్దీ వే ఆఫ్ ఈటింగ్ ఫుడ్ అనమాట. ఆ కార్న్ స్టార్చ్ లేసేసి సాస్ లేసేసి దాంట్లో ఆ నిల్వ ఉన్న సాస్లు అట్లా కాదు.
So any kind of vegetable, peas kani, corn kani, any konchu fiber gattiga unde vegetables, tomato soup chesukochu, palak aakurto chesukochu. ఇవన్నీ పప్పుతో చేసుకోవచ్చు. పప్పు టొమాటో వెజిటబుల్స్ వేసి కొంచెం పప్పు వేసి అది లిక్విడ్ గా వస్తుంది, అది సాలిడ్ అవుతుంది. సో అట్లా అది చాలా స్ట్రెంగ్త్ ఇస్తుంది మీకు. అండ్ వెజిటబుల్స్ అన్ని ఎక్కువ తినే అలవాటు లేదు కాబట్టి మనకి ఆంధ్రాలో కూర తక్కువ తింటారు. సో ఈ సూప్ వల్ల ఎక్కువ వెజిటబుల్స్ వెళ్తాయి, అండ్ దెన్ ఇట్ ఈస్ మోర్ లిక్విడ్, మీకు హైడ్రేట్ బాడీ కూడా. సో అది తాగొచ్చు, బార్లీ తాగొచ్చు, కోకోనట్ వాటర్ ఇవన్నీ కూడా. బట్ ఆల్వేస్ యూస్ ఆస్క్ యువర్ డాక్టర్, ఎందుకంటే మీ కండిషన్స్ నాకు తెలియదు కాబట్టి. బీపీ ఉన్న వాళ్ళు కానీ షుగర్ ఉన్న వాళ్ళు కానీ అది కొంచెం అడిగి తీసుకోండి. సో కీప్ హైడ్రేట్ యువర్ బాడీ. చాలా ఉన్నాయి మనం తినడానికి తాగడానికి. వెజిటబుల్ ఫ్రూట్స్ తీసుకోవడం, ఫ్రెష్ ఫుడ్ తీసుకోవడం, and then spend time with meek evanna paatha eppudu manchi habits eppindincho konni nechukovalani evanna unte adi nechukotam atlantivi ante day time anta undi kabatti ani inkokati mentally we have to be very strong maamulga ee deeniki corona vachina raapaina andarum strong gaane undali mental ga prathi vaalliki edo oka rakamaina doubt untundi aa naaku raana vaalliki emo naaku vachestemo ani bayam vachina vaalliki tagutuda ledha malli vastuda ane bayam ee rendu bayalato mattham prapancham anta nadustundandi ఇప్పుడు ఏదో క్వారంటైన్ లో ఉన్నారని మీకు చెప్పడం కాదు. సో ఈ రెండు భయాలు ఏంటంటే రెండు భయాల్ని పోగొట్టుకోవాలి. వస్తే ఇది జ్వరమే అందరూ బయటపడుతున్నారు, అన్లెస్ వి హ్యావ్ ఇంకా ఏదో కాంప్లికేషన్స్ ఉంటే తప్ప. కరెక్ట్ టైంలో డయాగ్నోస్ చేసుకుని మన సింప్టమ్స్ చూసుకుని, అదేమి పెద్ద మెడికేషన్ కూడా ఇవ్వట్లేదు డాక్టర్స్, వైటమిన్ టాబ్లెట్స్ దానికి ఇచ్చేది, ఆ బూస్టింగ్ ఇమ్యూనిటీ బూస్టర్కి యాంటీబయాటిక్స్ కొంచెం తొందరగా తగ్గటానికి, అండ్ జ్వరం తగ్గటానికి, టెంపరేచర్ తగ్గటానికి ఇస్తున్నారు. ఏ హాస్పిటల్లో పెట్టినా అదే మెడికేషన్, హోమ్ క్వారంటైన్ అదే మెడికేషన్, ఏ డాక్టర్ అదే మెడికేషన్. సో ఆ మెడికేషన్ ఎంత పెద్ద ఏమి లేదు, బట్ వి హ్యావ్ టు కాన్సన్ట్రేట్ ఆన్ అవర్ ఫుడ్. ఇంకొకటి లిక్విడ్స్ తీసుకోవడం, టీలు కాఫీలు అరగంట అరగంటకి తాగితే ఉంటే ఏమీ హెల్ప్ అవుదండి ఈ టైంలో. సో ఇట్లా వెజిటబుల్ సూప్, జ్యూస్ కానీ, ఫ్రూట్ జ్యూసెస్, ఫ్రూట్ జ్యూస్ అన్నాను కదా అని మాజా తీసుకోవడం, యాపిల్ జ్యూస్ తీసుకోవడం, ప్యాకెట్లే కాదు ఎవ్రీథింగ్ ఫ్రెష్ ఫ్రూట్స్ తీసుకోవడం, నట్స్ తినడం, ఇన్నున్నాయి మీరు తినాలంటే కరెక్ట్ మంచి ఇది ఫుడ్ ఎనర్జీ రావడానికి. అండ్ దెన్ ఈ క్లాస్ అటెండ్ అవ్వడం, మార్నింగ్ ఈవినింగ్ 6 to 7 మాకు వేరే రెగ్యులర్ క్లాస్ ఉంది, దానికైనా అటెండ్ అవ్వచ్చు. ఒకటి ఆనెస్ట్ గా యూ కెన్ సబ్స్క్రైబ్ టు అవర్ ఛానల్, ఇక్కడ చేశారు ఫేస్బుక్ లో చూడొచ్చు. అంతకు ముందు 14 డేస్ చేసిన సెషన్స్ అన్ని ఉన్నాయి, మా రెగ్యులర్ క్లాసెస్ కూడా ఉన్నాయి. ఆ లింక్స్ క్లిక్ చేస్తే యూ కెన్ లుక్ ఎట్ అవర్ వెబ్సైట్ అండ్ ఫాలో ద డిఫరెంట్ ఇవన్నీ కూడా. సో మీకేమి మెంటల్లీ అంత డిస్టర్బ్ అవడానికి ఏమి లేదండి, చక్కగా యూ స్పెండ్ యువర్ టైమ్ ఆన్ యువర్ సెల్ఫ్, చక్కగా బుక్స్ చదువుకోవడం కానీ, ఇన్హేల్ చేయడం, ఇమ్యూనిటీ ఇది ఫుడ్ సరిగ్గా తీసుకోవడం, బ్రీతింగ్ కరెక్ట్ గా చేసుకోవడం, మెడిటేషన్ చేయడం, అండ్ దెన్ యువర్ ఫ్యూచర్ ఏంటి అనేది, ఎట్లా మనం ఇప్పటివరకు ఏం చేసాము నెక్స్ట్ ఫ్యూచర్ లో ఏంటి అనేది ఒకసారి ఫీడ్బ్యాక్ అనమాట. ఇప్పటి వరకు మనం మైండ్ హ్యాపీగా ఉన్నామా, హెల్తీగా ఉన్నామా, హెల్తీ డైట్ తీసుకున్నామా ఇప్పటి వరకు, ఇక ముందైనా హెల్త్ని కంట్రోల్లో పెట్టుకోవాలి, ఇవన్నీ ఆలోచిస్తే ఆటోమేటిక్ గా మనకే మంచి ఫుడ్ తినాలి అనిపిస్తుంది, రాదర్ దాన్ ఈటింగ్ జంక్ ఫుడ్. సో ఇప్పుడు ఇంత వీక్ అయిపోయి అందరూ ఇంత భయపడాల్సిన పని ఏంటి అంటే, మెయిన్లీ మనం తినే ఫుడ్ సరిగ్గా లేకపోవడం వల్ల భయపడటం, కానీ ఫుడ్ సరిగ్గా తినే వాళ్ళకి, మెంటల్ గా స్ట్రాంగ్ గా ఉన్న వాళ్ళకి ఏమీ రాదండి. వచ్చినా రికవర్ అవడం చాలా ఈజీ, రాదు అని ఎవరికి 100% చెప్పలేము, వచ్చినా రికవరీ చాలా ఈజీగా అయిపోతుంది. సో మెయిన్ భయపడడం వదిలేసి మనం ఎప్పుడైనా కూడా ఏ సిచ్యువేషన్ అయినా కూడా అసలు అనాలిసిస్ అబ్జర్వ్ చేయడం, మనుషుల్ని అబ్జర్వ్ చేసిన తర్వాత లేకపోతే ఊరికి ఏదొస్తే అది మాట్లాడేయడం వల్ల మనకి మనం మాట్లాడేస్తాము కానీ ఆ ఇంపాక్ట్ అనేది చాలా మన మీదే ఉంటుంది అవతల వాళ్ళ మీద కన్నా. సో దట్ ఈస్ వెరీ ఇంపార్టెంట్.
సో ఇంకేమైనా డౌట్స్ ఉంటే ఐ కెన్ బీ హియర్ అండి చాట్ లో చేయండి ఏమైనా డౌట్స్ ఉంటే ఇఫ్ యూ హ్యావ్ ఎనీథింగ్ వాంట్ టు షేర్ ఒకటండి ఆనెస్ట్ గా నిన్న ఈవినింగ్ అందరూ అటెండ్ అయిన వాళ్ళు ఎవరు చేశారు ఒకసారి ఎస్ అని పెట్టండి దీంట్లో చాట్ లో ఈవినింగ్ చేసిన వాళ్ళు మనం పొద్దున్న చేసిన ఈవినింగ్ రిపీట్ చేసిన వాళ్ళు అండి వన్ అవర్ రిపీట్ చేయకపోయినా ఒక హాఫ్ అన్ అవర్ అయినా చేశారా నిన్న ఈవినింగ్ పొద్దున్న క్లాస్ కి అటెండ్ అయిన వాళ్ళు ఓకే ఒక ఎస్ వచ్చింది ఆనెస్ట్ గా చేస్తే చేశానని పెట్టండి అంటే 75 మంది అటెండ్ అయ్యారు క్లాసు 75 మందిలో ఒక ఎస్సే వచ్చింది నాకు ఇప్పటికి అంటే ఒకళ్ళే సాయంత్రం చేశారా లేకపోతే మిగతా వాళ్ళు ఓకే ఇద్దరు సో ఈవినింగ్ కూడా చేస్తే మీకు అలవాటు అవుతుందండి అందుకని స్లోగా ఏమైనా చేయండి ముగ్గురు ఓకే ఇంకా ఎవరు చేస్తే వాళ్ళు కొంచెం ఎస్ అని టైప్ చేయండి చాట్ లో సో మాకు కూడా ఎంకరేజింగ్ గా ఉంటుంది చెప్పే వాళ్ళకి ఓకే మీరు చేశారు అని చెప్పి సో ఈవినింగ్ కూడా కంపల్సరీ చేయండి బ్రీదింగ్ ప్రతి డాక్టరు సజెస్టింగ్ డాక్టర్స్ ఆల్సో వీడియో తీసి చూపిస్తున్నారు బ్రీదింగ్ తీసుకోవాలి బ్రీదింగ్ చేయండి అనేది ఓకే ఎస్ ఐడి ఓకే నాకు 5 ఎస్లు వచ్చినాయండి సో 75 మందిలో 5 చేశారంటే మిగతా వాళ్ళు ఎవరు మోటివేట్ అవ్వలేదా లేకపోతే ఎనర్జీ లేదా ఏంటి ప్రాబ్లం